กับป้อแล้วกิ๋นอยู่แล้วนะ เอาใส่ไปถุงแล้วมันมีเวลาเจ เจตะเกียบกับป้อ โอ้ย เนาะ เมื่อกิ๋นในถุงยางแล้วพอละ อุ้ย ออกใหม่ หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ ก็มันจะไปออกอัน ออกอากาศวิทยุปู้นนะ โอ้ย เนาะ ฟัง ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกท่าน ตี้ได้ติดต๋ามรับฟังเสียงจากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ของวัดฝายหิน 104.50 อยู่ในเวลานี้ ก็ปะกั๋นเป๋นประจ๋ำกู้วันพระวันศีล ในโอกาสวันธรรมสวนะกัณฑ์พิเศษ วันนี้เป๋นวันมหาปวารณาอุโบสถ เป๋นวันพระวันศีลใหญ่ศีลหลวง เป๋นวันศีลเดือน 12 เป็ง ต๋ามคตินิยมความเจื้อว่าวันนี้ องค์พญายมราชได้ปลดป่อยดวงจิตวิญญาณของบรรพชนบรรพบุรุษ ได้มาโมทนาฮับของกิ๋นของตาน ในช่วงเจ๊าเฮาก็ได้ทำบุญตักบาตร ตานขันข้าวขันน้ำกั๋นไปแล้ว แล้วก็ภาคเมื่องาย หลายวัดหลายวาก็จะได้ตานน้ำตานธรรมกั๋นก็ดี ในส่วนของตางคณะศรัทธาวัดวังสิงห์คำเฮานั้น และก็ปี้น้องเอฟซี แฟนรายก๋านตางสถานีวิทยุ ตี้ตุ๊เจ้าได้ประชาสัมพันธ์เจิญจวนไป ว่าเฮาจะมีก๋านเตสน์เตสนาธรรมในโอกาสวันเดือน 12 เป็ง ก่อนตี้จะได้เข้าสู่พิธีก๋านวันนี้ต้องขอสุมาอภัยญาติโยมตี้ถ้าฟังตางเฟซบุ๊กไลฟ์ เนื่องจากสัญญาณมาบ่เถิง อยู่บนอาคารจั๊น 3 ก็เลยขอฟังจากสถานีวิทยุเพียงอย่างเดียว ก็ขอประชาสัมพันธ์รายจื้อรายนามญาติโยมศรัทธาเน่อ ตี้ได้ร่วมเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ทั้งจากตลอดพรรษา 3 เดือนก็ดี แล้วก็เป๋นเจ้าภาพกัณฑ์พิเศษในวันนี้ก็ดีเน่อ ขออนุญาตก่อนตี้จะเตสน์ธรรม หรือว่าก่อนจะเข้าสู่พิธีก๋านนั้น ประกาศประชาสัมพันธ์รายนามของผู้บริจาค ปกเป่าข้าวสาร บุญกิ๋นบุญตานของญาติโยมศรัทธา ได้โมทนาสาธุ ได้ฮับทราบโดยทั่วกั๋น เจ้าภาพเจ้ามูลศรัทธากัณฑ์เก๊าทั้งตลอดพรรษา และก็กัณฑ์พิเศษวันนี้ หมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมถวายกัณฑ์เตสน์ตลอดพรรษา เป๋นจ๋ำนวนปัจจัย 50,000 บาท โยมแม่จันดี วิสุทธินันท์ บ้านเจดีย์แม่ครัว อำเภอสันทราย ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์ตลอดพรรษา 1,500 บาท โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง เจ้าภาพกัณฑ์เตสน์ตลอดพรรษา 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุก บ้านวังสิงห์คำ เจ้าภาพกัณฑ์เตศน์ตลอดพรรษา 500 บาท แม่อุ๊ยม่อนจันทร์คำ แสงบุญ เจ้าภาพกัณฑ์เตศน์ตลอดพรรษา 300 บาท แม่อุ๊ดคิดชัย บ้านกอกมน ดอยสะเก็ด เจ้าภาพกัณฑ์เตศน์ตลอดพรรษา 200 บาท แม่สุพรรณ อิมัง บ้านปากล้อง ป่าซาง 200 บาท แม่อุ๊ยจันดี สุขเจริญ 300 บาท แม่ศรีนวล รัญจวน บ้านป่าติ้ว เป๋นเจ้าภาพกัณฑ์เตศน์ตลอดพรรษา 300 บาท แม่จันตา หินศีล บ้านวังสิงห์คำ น้ำบ่อเย็น เจ้าภาพกัณฑ์เตศน์ตลอดพรรษา 200 บาท แม่สุภา อุปนันท์ บ้านหนองหาน สันทราย 100 บาท แม่ครูเหรียญทอง จันที 500 บาท แม่ไข่แก้ว วงคำ บ้านบวกก่อห้า นครเจดีย์ ป่าซาง 200 บาท แม่เรือนมูล ปิยะจันทร์ บ้านดอยซิว 300 บาท แล้วก็มีกัณฑ์เตศน์กัณฑ์พิเศษวันนี้ หมายมีป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล คลินิกหมอวงศ์สันป่าคอย ร่วมเป๋นเจ้าภาพกัณฑ์พิเศษเดือน 12 เป็ง จ๋ำนวน 2,000 บาท อุทิศกุศลหื้อบรรพชน บรรพบุรุษผู้ล่วงลับไป คุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพกัณฑ์เตศน์พิเศษในวันนี้แถมเป๋นจ๋ำนวนเงิน 5,000 บาท ป้ออินเดช แม่เพ็ญศรี ขัตติรส บ้านก๋ำแปงหิน ดอยสะเก็ด 200 บาท ป้อสุวิทย์ แม่สุนีรัตน์ เขื่อนแก้ว ต้าบ่าโอ 300 บาท ร้านร่มใบบุญสังฆภัณฑ์ ประตู๋เจียงใหม่ 100 บาท แม่จันทร์ฟอง ละออ บ้านโป่งดอน ตำบลแจ้ห่ม อำเภอเมือง จังหวัดลำปาง อำเภอแจ้ห่ม จังหวัดลำปาง 100 บาท แม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง 1,000 บาท นายเด่น นางรัตนา อุ่นแก้ว พร้อมครอบครัว 200 บาท แม่แสงเอ้ย เตชะตา บ้านดอยซิว 500 บาท ครอบครัวนายสมชาย นางจันทร์เรือง ปิยะจันทร์ 500 บาท แม่บุญชุม บุญพิมล พร้อมครอบครัว บ้านแม่แฝกใหม่ หมู่ 1 อำเภอสันทราย อุทิศกุศลหื้อป้ออุ๊ยจันตา แม่อุ๊ยปุ๋ย คำจม และญาติพี่น้องผู้ล่วงลับ 500 บาท แม่อุ๊ด คิดชัย พร้อมครอบครัว อุทิศกุศลหื้อแม่หม่อนจันทร์ คำชมพู ป้ออุ๊ยถา แม่อุ๊ยนาง คำดวงดาว 500 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ พร้อมลูกหลาน อุทิศกุศลหื้อป้อสร้างแดง แม่เฒ่ายุ่ย ณ ลำปาง 300 บาท แม่น้อย พันธุศิลป์ พร้อมครอบครัว โป่งน้ำฮ้อน อำเภอฝาง 200 บาท ป้อขาว แม่คำสุข ชุ่มพระวงศ์ 200 บาท แม่ปราณี พยัคฆัยพล บ้านหนองแต้น อุทิศกุศลหื้อป้ออุ๊ยสิงห์ แม่อุ๊ยออน ทิพาทอง โยมป้อร้อยตรีชาญชัย พยัคฆัยพล 500 บาท แม่อุ๊ยอวนศรี อินตะนางแล บ้านห้องเกาะป่าเข้า ห้องกองเข้า ตำบลนางแล อำเภอเมือง จังหวัดเจียงฮาย อุทิศกุศลหื้อป้ออุ๊ยบุญมี แม่อุ๊ยติ๊บ แม่อุ๊ยดี อินตะนางแล แม่อุ๊ยหม่อนปุ๋ย กันติ๊บ 1,000 บาท แม่อิน จันทร์บุญเรือง บ้านหนองแบน 200 บาท ร้านรักสัตว์โดยโยมแดง อุทิศกุศลหื้อเจ้ากรรมนายเวร ป้อแม่ปี้น้องสรรพสัตว์ตังหลาย จ๋ำนวนเงิน 500 บาท แล้วก็นอกจากนั้นก็มีญาติโยมตี้ได้ฮ่ายฮอมมาในช่วงตะวากับวันนี้ก็หมายมีครอบครัวของผู้ช่วยสมศักดิ์ แม่จันตา แก้วคำจา ปูจากัณฑ์เตศน์กัณฑ์ธรรม อุทิศกุศลหื้อแม่ติ๊บ ชัยวงศ์ ป้อแสน แก้วคำจา แม่อุ๊ยน้อย ตื้อกันทา แม่ผง ตื้อกันทา นายประจวบ ปางกลาง นายกุย ปางกลาง จ๋ำนวนเงิน 1,000 บาท ป้อบุญศรี แม่บัวลอย กุณเลย บ้านวังสิงห์คำ ขอบคุณอนุโมทนาบุญกับนายอินทร์ นางประนอม อุ่นเรือน อาจ๋ารย์ปรีชา นางเพ็ญศรี ปี้เบิ้ม บ้านน้ำลัด อำเภอจอมตอง 300 บาท ขอบคุณป้อเฒ่าพงษ์ บุญชัย แม่เฒ่าบัวเงิน บุญชัย อุทิศกุศลหื้อป้อเฒ่าลายใส แม่เฒ่ายุง นายคำ เด็กหญิงแลง 300 บาท ขอบคุณอนุโมทนาบุญกับนายพลตรี นางแสงสา บุญชัย เด็กชายแสงเมือง บุญชัย อุทิศกุศลหื้อแม่จาม แม่เฒ่ามู นายนำรัตตา แล้วก็ขอบคุณกับนายจันต้า นางย่ง อุทิศกุศลหื้อป้อเฒ่าลายใส แม่เฒ่ายุง พร้อมกั๋นนั้นก็อนุโมทนาบุญขอบคุณนางล่านวล ชัยคำ พร้อมครอบครัว อุทิศกุศลหื้อป้อสามนวล แม่ล่า จอมแปง นายสมปอง โอ่งตั้ว นางปรางทิพย์ จินดามณี นายอัศดาพงษ์ เสนางาม พร้อมครอบครัว อนุโมทนาบุญขอบคุณกับนายเมี้ยะ นางจั๋ง อุทิศกุศลหื้อป้อเฒ่าหมู่ลิ่ง แม่เฒ่านาง ขอบคุณกับป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมลูกหลาน ปู๋จากัณฑ์เทศน์กัณฑ์ธรรมกัณฑ์พิเศษวันนี้ อุทิศกุศลหื้อป้ออุ๊ยอุ่น แม่อุ๊ยล่า แก้วฟู ป้ออุ๊ยควาย แม่อุ๊ยปัน ทาคำแปง ป้ออุ๊ยแม่หม่อน บรรพบุรุษสุริยะตระกูล ป้อเกิดแม่เกิด เจ้ากรรมนายเวรทุกท่าน ขอขอบคุณอนุโมทนากับป้อกับแม่พัด ขาวงาม อุทิศกุศลหื้อป้อเถิง ขันตา แม่ผัน ขันตา ป้ออิน ขาวงาม ป้อเกิดแม่เกิด เตบุตรเตวดา จ๋ำนวนเงิน 1,000 บาท ป้อใจ๋ แม่ปัน มีงาน บ้านใจ๋สถานเจดีย์เก้ายอด อุทิศกุศลหื้อป้ออุ๊ยตา แม่อุ๊ยเอ้ย มีงาน ป้ออุ๊ยหนานพรหม แม่อุ๊ยแสง เกตศรี ป้ออุ๊ยอ้าย แม่อุ๊ยแก้ว กาวิโล จ๋ำนวนเงิน 1,000 บาท ขอบคุณอนุโมทนาบุญกับแม่แก้วมา ใบวุฒิ บ้านป่าคา ดอยสะเก็ด อุทิศกุศลหื้อป้อดวงจันทร์ สุรินทร์แก้ว แม่คำเอ้ย ทนอินตา นายอนันต์ สุรินทร์แก้ว ป้อจรัส ใบวุฒิ 200 บาท แม่อุ๊ยมอนลอย สุดใจ๋ปุก อุทิศกุศลหื้อป้ออุ๊ยตื้อ แม่อุ๊ยทา ป้อจันทร์ บุญยวง นางสาวแสงล่า บุญยวง 300 บาท แม่อำภา เสวยราช บ้านบวกเปา ตำบลหนองแยง สันทราย อุทิศกุศลหื้อป้ออุ๊ยถาม แม่อุ๊ยแก้ว บุญลือ ป้ออุ๊ยหนานปัน แม่อุ๊ยใจ๋ โนคำ ป้อเลย เสวยราช และญาติพี่น้อง 300 บาท แม่คำอิน โปธิมา บ้านป่าแงะออนใต้ สันก๋ำแปง ร่วมบริจาค 300 บาท โยมแม่อุษา บุญชุ่มใจ บ้านหลวงเหนือ ตำบลหลวงเหนือ ดอยสะเก็ด ถวายตานกัณฑ์เทศน์กัณฑ์ธรรม กัณฑ์พิเศษ 500 บาท และถวายตานตลอดพรรษาแหม 500 บาท อุทิศกุศลหื้อป้อน้อย สิงห์คำ แม่นางไหล บุญเพิ่มพูน ป้อน้อย เมืองแก้ว แม่อุ๊ยจันติ๊บ บัวมะลิ ป้อปุ๊ด แม่สุธรรม ญาณะ และญาติพี่น้องทุกคน โยมแม่ศรีนวล รันจวน ป้าติ้ว อุทิศกุศลหื้อป้ออุ๊ยสม แม่อุ๊ยติ๊บ ขาวฟั่น ป้ออุ๊ยสม รันจวน ขอบคุณโยมแม่จันเพ็ญ คำโพธา บ้านตำหนักแม่เฮีย อนุโมทนาป้อจ่าประภัส แม่ทองปิม ถนอม อุทิศกุศลหื้อป้อบุญยืน แม่แก้ว ถนอม ป้ออ้าย แม่สิงห์ ทาเกิด ป้อตุ้ย แม่แก้ว เสมอใจ 300 บาท นางสาวจันจิรา ถนอม อุทิศบุญกุศลหื้อป้อบุญยืน แม่แก้ว ถนอม 100 บาท ป้อประภัส แม่อำภา ทาอุโมงค์ บ้านอุโมงค์ ละปูน อุทิศกุศลหื้อป้ออ้าย แม่สิงห์ ทาเกิด ป้อยง แม่ยง ทาอุโมงค์ 200 บาท อันนี้เป๋นรายนามของสาธุชนญาติโยม FC แฟนรายก๋าน ตี้ได้ร่วมโมทนาบุญ ส่วนเจ้าภาพเจ้ามูลศรัทธา กัณฑ์เตสน์ กัณฑ์ธรรม กัณฑ์ใหญ่ กัณฑ์หลวง กัณฑ์พิเศษ วันนี้ โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ น้อมถวายตานอุทิศกุศลหื้อเตวบุตรเตวดา ปิยะตระกูล ป้อเกิดแม่เกิด เจ้ากรรมนายเวร สรรพสัตว์น้อยใหญ่ แม่ธรณีเจ้าตี้ 16 จั๊นฟ้า 15 จั๊นดิน และอุทิศกุศลวันนี้ ตางป้อเลี้ยงแม่เลี้ยงได้ซื้อ เตียงนอน ตี้นอน หมอนมุ้ง เครื่องนอน แล้วก็ลวดถวายตาน อาคารห้องดาดฟ้าตี้ได้บูรณะปฏิสังขรณ์ ถวายตานอุทิศไปหาดวงจิตวิญญาณของป้ออุ๊ยหม่อนเฮือน แม่อุ๊ยหม่อนหลาน ป้ออุ๊ยหม่อนอุ่น แม่อุ๊ยหม่อนล่า แม่เรือนมูลแก้วฟู ป้ออุ๊ยหม่อนหนานแดง แม่อุ๊ยหม่อนเมา ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ นางบัวใสใจแก้ว ป้ออุ๊ยหม่อนทอง ป้ออุ๊ยหม่อนทองบุญสุรินทร์ นายทองสุข เขมชะ นายน้อยแปงมา ป้ออุ๊ยปัน แม่อุ๊ยนวล นางเจนจิลา ทองดง แม่อุ๊ยดี แปงใจ แม่อุ๊ยกาบ ดวงสนม ป้ออุ๊ยแก้ว แม่อุ๊ยทา ป้อตัน เทพไฝ ป้ออินตา แม่ทองใบ สายมาตัน ก็ขอผละบุญกิ๋นบุญตานเน่อ ตลอดจ๋นดวงจิตวิญญาณ ญาติปี้น้องตี้ได้ประชาสัมพันธ์อ่านรายนามไป ได้มาโมทนาสาธุฮับของกิ๋นของตาน แล้วก็มีป้อออกแม่ออกศรัทธานาบุญวัดวังสิงห์คำเฮาต๋อนนี้ ก็ โอ้ วันนี้ฟังธรรมก๋านพิเศษ อยู่จั๊นพิเศษเน่อ อัน อะหยังแม่ครูเหรียญทองว่าจาใด อะหยังแม่ครู นมัสการประทานโทษเจ้า อะหยัง เทศน์ก๋านพิเศษของแม่ครูเหรียญทองตกนะเจ้า เออ เต้าใด 2 ล้านกา เออ สาธุ อนุโมทนา ทวงเข้ามาได้ ผลหื้อ เออ จบไปละ อุทิศหื้อใผบ่ฮู้ เอาแม่ครูเหรียญทองจันที 50,000 เออ บ่ใจ้ 500 ตานหาใผก่อ เดี๋ยวโทรเข้ามากำ ก่อนตี้จะเตศน์ เดี๋ยวเปิ้นจะถ้า วันนี้ออกอากาศไปทั่วภาคเหนือ โดยขอขอบคุณท่านผู้อำนวยการ อาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ขึ้น 104.50 วัดฝายหินเน่อ อ้าว เจริญปอน ออกอากาศเลย บอกคนเดียว ตานหื้อใผ แล้วก็ญาติพี่น้องทุกคนเจ้า เอาใหม่ บ่ได้ยิน บ่ได้ก่อ พ่อแม่ และบรรพบุรุษ และญาติพี่น้องทุกคน เต้าใด 500 ค่ะ รวมกั๋นนั่นละเจ้า 500 อะ เจ้า ไปปอแบ่ง ก๋านพิเศษนี่นะเจ้า มันไปปอแบ่งได้คน 20 บาทเต้ากั๋นน่ะ ไว้วันหลังก่อนเนาะ ไว้วันหลังก็ตานเตยหามาลูนเจ้า เออ สาธุ เอาละ ตุ๊เจ้าบ่ลืมแล้วเน่อ เจ้า เพราะแม่ครูบอกแล้ว บ่ลืมละ สาธุ เออ ขอบคุณกับแม่ครูเหรียญทองจันทีตวย ของใผตกหล่นแจ้งเข้ามาได้เน่อ ต๋อนนี้ ต๋อนตี้ป้อจ๋ารย์จะได้นำไหว้พระฮับศีล หั้น อะหยังแหมอ่ะ โอ้ จบแล้ว บ่ใจ้กา อะหยังแหมอ่ะ ฮัลโหล โอ้ นั่น มีก่อของใผหลงลืมตกหล่นตี้ตุ๊เจ้าบ่ได้ประกาศ ตี้ได้จดเอาลายหมายเอาจื้อ หากว่าตกหล่นก็เมตต๋าเน่อ โทรเข้ามาแจ้งได้ก่อนตี้จะได้เริ่มพิธี วันนี้เฮาขึ้นมาฟังเตสน์ฟังธรรมกั๋นเพ่ บนสรวงสวรรค์จั๊นฟ้าเพ่เน่อ วันนี้คนเฒ่าคนแก่ขึ้นมากั๋นหลาย เสียดาย วันนี้ไลฟ์สดบ่ได้ เพราะว่าขัดข้องตางเทคนิค ก็ฟังเฉพาะเสียงตี้อยู่ตางบ้านตางจอง ป้อแม่ก็จะได้โมทนาบุญเน่อ วันนี้ใผจะไห้จะฮอมก็ยัง ถ้าเตสน์จบก็ยังเข้ามาได้อยู่ วันนี้ต้องสุมาอภัยหลายๆ อย่าง อาจจะขาดตกบกพร่องไปตวย วันนี้ก็ขอเน่อ บุญกิ๋นบุญตาน ไปเถิงญาติปี้น้อง วันนี้ศรัทธานาบุญเฮาตี้บ่ได้เอ่ยจื้อก็น้ำนึกเถิงเอาเน่อ ศรัทธานาบุญเฮาเต๋มบนอาคาร ก็นึกเถิงใบหน้าป้อแม่ปี้น้องเผ่าปันวงศา ตี้จะได้มาฮับของกิ๋นของตานในวันนี้ วันนี้อากาศเย็นสบาย เตสน์ธรรมบนอาคารจั๊น 3 ก็บรรยากาศเย็นสบายดี ขอบคุณแหมกำนึ่งเน่อ กับต้านเจ้าจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผอ. 104 ตี้เมตต๋าถวายเวลา ปกติแล้วเฮาจะเริ่มเวลาบ่ายโมงเกิ่ง เถิงบ่าย 3 โมง วันนี้คงจะเลทเวลาสักหน่อยเน่อต้านจ๋ารย์เน่อ เพราะว่าลงอุโบสถกว่าจะได้เริ่มพิธีต๋อนนี้บ่าย 2 โมง 26 นาที ก็จะได้เริ่มเวลา เริ่มพิธี ณ โอกาสบัดนี้ เบื้องต้นเจริญปอนเรียนเจิญโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ได้จุดธูปจุดเตียน ปู๋จาพระรัตนตรัย ตางบ้านก็ดี ตางนี้ก็ดีเน่อ ประนมมือพร้อมกั๋น เป๋นขันธ์ศีล ต่อไปพร้อมกั๋นกล่าวคำบูชาดอกไม้ แล้วก็ไหว้พระเป๋นอันดับต่อไปครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ต่อไปอาราธนาศีลพร้อมกั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ต่อไปเจิญทุกท่านตั้งจิตตั้งใจ๋สมาทานศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุท พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ มะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ต่อไปท่านพระคุณเจ้า ท่านพระครูวิสิทธิ์ ก็จะได้แสดงพระธรรมเทศนาครับ มาหาของเลยต๋นองค์แอ่นกับต้องแต้นกระดานตอง ธรรมอันใดขัดทองอันเป๋นกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถอาราธนาฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัสสัง อาราธนัง กะโรมา ณ โอกาสบัดนี้ จะได้เตสน์เตสนาธรรม บุพพเปตพลี เปื้อน้อมอุทิศกัลปนาผลเถิงผู้วายชนม์ ในโอกาสเดือน 12 เป็ง ต๋ามแบบเบาจารีตประเวณี โอกาสนี้ก็เอิญเจิญจวนสาธุชน ทั้งอยู่ตี้มณฑลพิธีนี้ ตลอดจ๋นอยู่ตี้บ้านตี้จองเน่อ ท่านผู้ใดมีดอกไม้ธูปเทียน ก็ต๋ามปู๋จาดอกไม้ธูปเทียนดังตี้เฮาได้ปฏิบัติทุกวันพระวันศีล น้อมจิตน้อมใจ๋หื้อเป๋นสมาธิ อุทิศกัลปนาผลเถิงดวงจิตวิญญาณบรรพชน บรรพบุรุษผู้เถิงแก่กรรมล่วงลับดับขันธ์ไปเน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะกะเห วิหะรันโต เวฬุวะเน นิสสายะ อิมัง ธัมมะเตสะนัง อะหะริตวา ปิมพิสารัง อารัมภะติ ราชา จินเตสิ มาตาปิตา จะ ญาตะกา จะ มัยหัง กาละกะตานิ กุสะละธัมมานิ ญาติเปตา ลัมภาตีติ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นมาจุมนุมเฮา สันนิบาตตังผาสาทหูดาฟัง ธรรมเตสนา หื้อปากั๋นสะนำจ๋ำไว้ในมโนทวารวิถีจิต แล้วนำไปพิจารณาหื้อถ้วนถี่ อันจักเป๋นมรรควิธีหนตาง เตียวไต่ปฏิบัติเข้าใก้เนรปานแก่ต๋นและผู้อื่น อย่ามัวเมาสนุกจมจื้น หกเต้นตื่นประมาทลาสา หื้อมีกตัญญูต๋า หมั่นกึ๊ดเถิงเติงหายังปิต๋ามารดาญาติกา ครูบาอาจ๋ารย์ ฝูงอันอนิจจก๋าน ต๋ายจากอัตภาพ พรากจากเมืองคน ได้นำต๋นตั๋วไปสู่ปรโลกไปนา อันเป๋นอันบุญกรรมบาปกล้าหากนำไป ต๋ามคติวิสัยแห่งไผมัน อันเขาได้กระตำไว้ปางก่อน จักไล่ส่อนตวยต๋ามต๋น ก๋านได้กระตำกุศลแห่งก้า ก็จักนำไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ ปุคคละผู้ใดได้กระตำอกุศลกรรมไว้น้อยมาก กรรมวิบากอันนั้นเล่า ก็จักนำเอาต๋นตั๋ว เข้าไปเกิดตี้นรกเดือดอบาย เหตุเจตนากายเป๋นตั๋วกรรม จักนำหื้อไปเกิดต๋ามก๋ำเนิดยถากรรม ข้อสำคัญคือเวลาจักต๋ายดับขันธามรณา ก๋านได้กระตำกุศลกรรมส่วนบุญ ไว้มากก็อาจจักมีสติขวาดฮู้ตางดี หื้อได้หันวิธีตางเตียวไต่ หื้อเข้าไปสู่จั๊นฟ้าปายบนกั๋น ปุคคละคนใดมีอกุศลกรรม ได้กระตำบาปไว้มาก กรรมอันนั้นหากจักนำ หื้อมีจิตสะล่ำประหลาดยุยง หื้อได้กึ๊ดเถิงหาบาปอันต๋นได้กระตำบาปมา เพราะเจตนาเป๋นต้นเหตุ ต๋ามดั่งพระเตสน์เตสนาว่า เจตนาหัง ภิกขะเว กัมมัง วะตามิ ดูราภิกขุตังหลาย บุญบาปบุญกรรมอันใด ย่อมสำเร็จแล้วด้วยเจตนาเก๊าแห่งใจ๋ กรรมอันนั้นย่อมจ่องจักนำไปเป๋นเหตุหื้อได้ไปตกเขตอบาย บุญกรรมตังหลายย่อมนำไปสู่จุผู้กู้ยิ่งใจ๋ เหตุนั้นเฮาตังหลาย บ่ควรประมาท หื้อมีสติขวาดฮู้เถิงความต๋ายตุ๊กเจ๊า งายเย็นค่ำ หื้อได้พร่ำหมั่นกระตำบุญ หื้อตานฮักษาศีล ฟังธรรมเมตต๋าภาวนาไปอย่าขาด หื้อได้หยาดน้ำหมายตาน อุทิศกุศลหื้อแก่วงศ์วานญาติกาอันได้ผู้อันมรณาไปสู่ปรโลกไปหน้า กันเขาได้ตกถอยจ๊าอยู่ในห้องละอบาย หื้อเขาตังหลายได้ป๊นตี้ยาก ได้ออกจากตี้ผ่าน ได้สุขสำราญ โดยอำนาจกุศลหื้อได้นำต๋นเข้าไปเกิดตี้จั๊นฟ้าเลิศตาวติงสา ได้จื้อว่าหมู่เหล่าหล้ามีกตัญญูต๋า ได้อับเผื่อแผ่ตอบแตนกุณป้อแม่และญาติกา ตังวงศาครูบาอุปัชฌายะอาจ๋ารย์ ต๋ามดั่งพระทศพลญาณได้เตสนา แก่พญาพิมพิสารในอดีตกาลปางก่อน ต๋ามบทบาทถ้อยบาลี อันมีมาแต่เก๊า ปางเมื่อหนุ่มเฒ่าได้สดับฟัง หื้อปากั๋นบำเพ็งธรรมไปอย่าขาด อย่าประมาทลาสาเต๊อะ อตีเต กาเล ในกาละเมื่อพญาพิมพิสารอยู่สถิตสำราญไสยาสน์นอนในผาสาทพังกา รัตติยาในก๋างคืนจักดาใก้รุ่ง ต้านก็มาคุงฟ้าคะนิงหาเถิงยังปิต๋ามารดา และญาติกาฝูงอันมรณาไปสู่ปรโลกไปหน้า ว่าเขาเจ้าข้าได้เสวยสุขอยู่ในจั๊นฟ้า หรือว่าเขาได้ทะลง ตุ๊กข์ยากอยู่ในอบายนั้น จากั๋นพิจารณาไปต๋ามเหตุ ก็ฮู้แจ้งเจตในหรทัย ว่าปุคคละผู้ใดดับขันธ์ไป จักได้เถิงสุขและตุ๊กข์นั้น ก็แล้วแต่กรรมสองประก๋าน จักติดต๋ามตวยไต่ บ่เว้นไว้แก่คนใด ปุคคละผู้ใดได้กระตำกรรมอันประเสริฐ กุศลอันเกิดนั้นจักนำไปเกิดตี้จั๊นฟ้าเลิศไปบน กั๋นได้กระตำอกุศลกรรมวิบากไว้มาก ก็เตี้ยงจักไปสู่อบายจะแลนา ในกาละนั้นพญาพิมพิสารก็มากฎหมายก๋านดูแถม แม่นว่าฝูงเหล่าญาติกาแห่งต๋น ได้กระตำบาปไว้ก็เตี้ยงว่าบ่ได้ป๊นจากบาป กูจักกระตำดั่งฤๅจา พญาก็มาคะนิงใจ๋ต๋นบ่ขาด ก็ขวาดฮู้แจ้งในหรทัย ว่าปุคคละผู้ใดจักเหนือกว่าพระพุทธเจ้าเตี้ยงบ่มี ปะโต วะ กันรุ่งแจ้งมาแล้ว พญาต๋นแก้วก็หื้อแต่งดา ยังโภชนะอาหารก็พร้อมโดยปริวารมวลหมู่ ก็เสด็จเข้าไปสู่เวฬุวนาราม อันเป๋นสถานแห่งพระทศพลญาณ ย่อมือสานก้มเกล้าน้อมอภิวาทวันตา ว่า นะโม ตัสสะ ภะคะวะโต ตราบเถิงสุปฏิปันโน สุดยอดปริโยสารแล้ว นั่งอยู่บนอาสนะ จุ่งปุจจา จิ่งปุจฉาถามความปริวิตกกับพระผ่านแผ้ว เปื้อหื้อแล้วแก่ความสะหลั้งสังกาว่า ภันเต ภะคะวา ผู้ข้าไหว้พระบาทต๋นมีโสภาเกียรติอันงาม ขอนิมนต์พระผู้บานจุ่งมีมหากรุณาภายโผดเตสนาธรรม หื้อแจ้งโสดเสี้ยงสะหลั้งสังกา ผู้ข้ามีปริวิตกกึ๊ดเถิงปิตามารดาและญาติกาตังหลาย ฝูงอันจุติต๋ายจากเมืองคน นำเอาต๋นไปสู่ปรโลกไปนา ผู้ข้ามายินกึ๊ดหาฝูงญาติกาแห่งผู้ข้า ลางพ่องก็มีผญาปั๋ญญาฉลาดเจื้อนักปราชญ์บัณฑิต กระตำสุจริตกรรมอันมาก กั๋นเขาดับจิตจากอันเป๋นคน ก็เตี้ยงนำต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ลางพ่องปราหยาบจ๊ากรรมบาปกล้าหากนำไป เป๋นเปตวิสัยอสุรกายอยู่ในอบายตังสี่ มีนรกเป๋นต้น เขาเตี้ยงบ่ได้ป๊นดีหลี จักกระตำสันใดดี และหื้อเขาได้ป๊นจากตี้ตุ๊กข์แล้ว ได้เสวยสุขในเตวโลกนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาผายโผดหื้อเป๋นประโยชน์แก่ผู้ข้าตังหลายแด่เต๊อะ ภะคะวา อันว่าพระปรมศาสดาต๋นมีโสภาเกียรติอันงาม ได้ยินกำถามดังนี้ จึ่งไขขะอุบแก้วจี๊เตสนา ว่าดูรามหาราชา ต๋นเป๋นเจื้อกษัตรา ต๋นเป๋นนายกาผู้ผาเสริฐมีศรัทธา ล้ำเลิศในศาสนา ถ้อยกำอันมหาราชมากล่าวนี้นา เป๋นคุณาลังการ มีพโยจนะสุขุมาล ถูกต้องต๋ามก๋านแบบเบาแห่งโพธิสัตว์เจ้าตังหลาย ได้ขงขวายกระตำกตัญญูตาตอบแตนคุณปิตามารดาและญาติกา ฝูงอันมรณาต๋ายจาก แม่นเขาได้ตุ๊กข์ยากไร้ประก๋านใดก็ดี ก็หื้อมีศรัทธาเลื่อมใสในคุณพระไตรแก้วเจ้าสามประก๋าน กระตำบุญหื้อตานไป ต๋ามแต่ได้อุทิศบุญแผ่ไปหายังฝูงญาติกา จื้อว่าได้มาตอบแตนคุณแห่งฝูงญาติกาตังหลาย ปุคคละผู้นั้นหนาได้จื้อว่าเป๋นนักปราชญ์ ก็ฮู้ฉลาดด้วยปัญญา ปริปูรณาไปด้วยอริยทรัพย์เจ็ดสิ่ง เป๋นเข้าของอันยิ่งล้ำนักหนา ก๋านอันมหาราชมากึ๊ดคะนิงหาเถิงยังฝูงปิตามารดา และญาติกาตังหลาย อันจุติต๋ายไปสู่โลกไปนา อันกั๋นเขาได้ตกถอยจ๊าอยู่ในอบาย ใคร่หื้อเขาตังหลายได้ป๊นจากตุ๊กข์ หื้อได้ไปเสวยสุขเสถียร จุ่งมีศรัทธาเปียรเลื่อมใส ตกแต่งจตุปัจจัยตังสี่ มีผ้าจีวระภิกขาหาร มาถวายเป๋นตานแก่อริยสังฆเจ้า เจื้อโคตรเหง้าสาวกา แล้วอุทิศบุญไปหาฝูงญาติกาปี้น้อง อันไปตกอยู่ห้องอบาย หมู่เขาตังหลายก็จักได้ป๊นจากตุ๊กข์แล้ว ไปเสวยสุขบนจั๊นฟ้าตาวติงสา โดยกุศลนาบุญ อันผู้มีผญาอันได้กระตำมานี้แลนา ก็มีผละอานิสงส์หาสังจักเปียบเตียมบ่ได้ แม่นมหาพรหมมีปัญญาทิพย์ได้ 9000 ต๋น ก็บ่อาจจักนับผละผลอานิสงส์นั้นได้เต้า เว้นไว้แต่กูตถาคตะต๋นเดียว ดูรามหาราชะเจ้า ฝูงเปรตนรกกั๋นว่าตกมาเถิง เดือน 12 มาไคว่ก็มาเถิง กาละต้านได้มาฮอดจายมภิบาล ก็มาตอดอนุโมทนาอนุญาตปลงปลดป่อยหื้อสัตว์นรกตังหลาย ได้ปิ๊กมาเยี่ยมก๋ายมาหาฝูงเปียงสาปี้น้องในโขงแห่งห้องเมืองคน เปื้อออกมา ขอฮับเอากุศลส่วนบุญตานแห่งญาติกา อันได้อุทิศนาบุญไว้ถ้า เปื้อบ่หื้อเขาได้ไหว้หน้าปิ๊กปอกกลับคืน ไปสู่อบาย กั๋นฝูงเปรตตังหลายขึ้นมาฮอดห้องหน่อเมืองคน แล้วก็รีบผายแผ้วไปเซาะสอดแสวงหาฝูงหมู่ญาติกาปี้น้องอันอยู่แห่งห้องเมืองคน เปื้อหวังจักได้เอาส่วนบุญกุศล ปาหื้อต๋นได้ป๊นจากเป๋นเปรตออกจากเขตอบาย ส่วนเปรตฝูงอันเป๋นปิตามารดาปู่ย่าตายาย ก็แล่นผันผายพะผาบไปยังฝูงขกูลจุมหมู่ลูกเต้าฟั่งไปหา หลานเหลนตังหลาย ส่วนฝูงเปรตอันเป๋นลูกเต้าหลานเหลนก็ฟั่งลุกแล่นไป เซาะหาปิตามารดาปู่ย่าตายายแห่งใผมัน แล่นสับสนสับสอดพับตุ๊กสลอดสถานแห่งห้อง เปรตฝูงเป๋นน้องก็แล่นไปหาปี้ ส่วนเปรตผู้ปี้ก็รีบแล่นไปหาน้องยังตี้แห่งห้องเกหา ส่วนเปรตสามิกาก็ไปเซาะหาภริยาเมียเก่า ส่วนเปรตฝูงเป๋นภริยานั้นเล่าก็ไปเซาะหาฝูงผัวเก่า พับไขว่เล่าไปมา ไปเซาะหาต๋ามเกหา และกองน้อยใหญ่แล่นพับไขว่ไปมา ในวัดวาอาราม พับศาลาและกุฏิโฮงโบสถ์ เปื้อประโยชน์ใค่ฮับเอา ยังส่วนบุญตานเปื้อหื้อป๊น ปันป๊นจากเปรต พ่องก็ไปสำแดงเปรตอสุรกาย ส่วนฝูงเปรตตี้ได้ปบใส่ฝูงญาติกาผู้มีศรัทธาฮู้จักกุณปิตามารดา และญาติกาแล้วได้มากระตำบุญไว้ถ้า กั๋นเขาได้มาฮับเอาแล้วดังอั้นก็กลับเปรตหน้าสู่จั๊นฟ้าเมืองสวรรค์ ส่วนเปรตฝูงอันบ่ได้ปบปะหันญาติกาฝูงหาศรัทธาบ่ได้ก็ลวดบ่ได้ฮับส่วนบุญกุศล ก็จะเดินเววนเซาะสอดพับรอดห้องหน่อไปมา กระตำสัญญาต่างๆ นานา หื้อปี้น้องจาวบ้านวงศาได้ยินได้ฟัง บางพ่องก็ไปเข้านิมิตฝัน บอกหื้อคนปงปันได้ฮู้ บางพ่องก็ไปสู่ครูบาอาจ๋ารย์ ตี้ถือกรรมฐานเคร่งครัด ต๋นเพ่งโดยพรหมวิหาร แล้วบอกอาก๋านตุ๊กข์ยากอดกลั้นอยากอาหาร เป๋นตุ๊กข์ผานลำบาก ว่าขอหื้อบอกแก่ฝูงญาติปงปัน ขอรีบกระตำบุญหื้อตาน มาหาพ่องเต๊อะว่าอั้น เผตลางพ่องก็เซาะสอดดันไปหากั๋น ปบปะใส่กั๋นก็มา จะถามกั๋นว่าต้านตังหลายเหย ยังได้ฮับส่วนกุศลพระบุญอันฝูงญาติกาวงศาปี้น้องต้านได้กระตำบุญมาหาพ่องแล้วกา เผตลางพ่องก็จะตอบว่า ตูข้าก็ได้ฮับแล้วว่าอั้น ลางพ่องนั้นก็ตอบว่า ตูข้ายังบ่ได้ฮับเตื้อแลนา ตี้นั้นเผตฝูงอันบ่ได้ฮับกุศลบุญตาน ก็มีความเวบวนฮ้อนใจ๋ว่าจักกระตำสันใดเล่าจา ตั้งแต่ข้าออกมาจากหม้อนรก จวนจักดาเถิงเวลาหมดเขต เหตุว่ากรรมปายหลัง เฮากระตำไว้มาก วิบากอันนั้นหากมากั้งบัง บ่หื้อได้ปะหันยังปี้น้อง ลวดได้ตุ๊กข์โศกต้องเวทนา บัดนี้เฮาหาตี้เปิ้งอาศัยบ่ได้ เหตุบ่ได้กระตำบุญไว้เมืองคน บ่ได้กระตำบุญกุศลสังสักหยาด เป๋นต้นว่าใส่บาตรฮักษาศีลฟังธรรม บ่ได้กระตำกรรมอันดี มีเมตตาภาวนา บ่ได้บวชในศาสนาพระพุทธเจ้า เพราะหลงอยู่ในอำนาจเหล้าตัณหา อโห ปะตา โอยหนอ เป๋นตุ๊กข์แต๊แลหนอ สังเฮามาปอเป๋นปูนดั่งอี้ ยิ่งกว่านี้เฮาจักกระตำสันใดเล่าจา ฝูงเผตญาติกาและภริยาต่างก็มาจ๋าโจมซามหื้อแก่หมู่อันได้ฮ่วมอยู่ตวยกั๋นในเมืองคนเมื่อก่อนนั้นแลนา สัพเพ จะนา ลางพ่องได้ต๋ายจากกั๋นไป ก็เพราะมีใจ๋ห่วงข้องเป๋นตุ๊กข์โศกต้องอาลัย ฮู้กึ๊ดใจ๋กระตำบุญไปหา ลางพ่องนั้นนาบ่ห่อนถามหากั๋นดับขันธา ต่างคนก็ต่างไปแสวงหา มาใหม่กั๋นว่าได้แล้ว ลวดบ่กึ๊ดฮอดจ๋าเถิง ป๊อยมาลืมกึ๊ดเถิงหายังบุญคุณอันตี้ได้ฮ่วมสร้างกั๋นมาเมื่อก่อน จ๋ำพวกนี้นา เป๋นคนอันตะปาลา หาผญาปั๋ญญาบ่ได้ เพราะหลงอยู่ในอำนาจตัณหา ลางพ่องมีกตัญญูต๋ากึ๊ดเถิงหาเป๋นเตื้อ ยังมีใจ๋ใฝ่เอื้ออาลัย ยังกระตำฮู้กระตำบุญไปหาต๋ามกาละเวลา เดือนไหนและตี้ ปี๋ไหนและเตื้อ ลางพ่องนั้นบ่ขาดสักวัน แม้นว่าได้ใหม่แล้ว ก็ยังกึ๊ดใจ๋ใฝ่ฝันเถิง มีความล่ำเปิงเถิงเป๋นเตื้อ มีใจ๋ใฝ่เอื้อเป๋นเวลา จึงจ๋ากั๋นโดยลูกเต้าว่า หื้อสูเจ้าหมั่นตานขันเข้าต๋ามจารีตเล่ากำหนดประเวณี เดือน 12 ปี๋ไหนและเตื้อ มนุสสาปี๋ ปุคคละผู้มีศรัทธายังเจื้อใฝ่เอื้อแก้วเจ้าสามประก๋าน ปากั๋นกระตำบุญหื้อตาน ฮักษาศีลฟังธรรม ไปใจ๊ใจ๊บ่เว้นได้สักวัน ดังอั้น ญาตโย ญาตกาโย ส่วนญาติกาตังหลาย อันต๋ายเป๋นเปรตได้ทะลงตุ๊กขเวทเวทนา ได้ 500 จาติเหิงนาน ได้มาฮับส่วนบุญตาน จึงจักได้ป๊นจากเปรต กลับก๋ายเปตหน้าเป๋นเตวบุตรเตวดา ก็มีแลนา อันว่าเตวบุตรเตวดา อันอยู่ในห้องฟ้าเมืองบน ก็ลงมาฮับเอาเตวบุตรเตวดาฝูงปี้น้อง หื้อได้ไปสู่ห้องเมืองสวรรค์ โดยเตจะบุญกรรมกระตำผายแผ่ หื้อรอดแก่ญาติกา กตัญญูตาหื้อเผื่อแผ่ ป้อแม่วงศาก็มีวันนั้นแล ตังสุตวา พญาปิมพิสารได้ฟังธรรมเตสนาแล้ว ก็มีหัวหทัยผ่องแผ้วยินดี แล้วก้มขาบอัญจุลีไปสู่สถานตี้อยู่แห่งต๋น ก็มีวันนั้นแล กั๋นว่ามารอดแล้วก็มาตกแต่งดา ยังโภชนะอาหาร มีองค์ก๋านหื้อเสนาอำมาตย์ออกเป่าประกาศแก่ประชาราษฎร์ได้มีศรัทธา หื้อตกแต่งดาปัจจัยตังสี่ กั๋นเถิงวันรุ่งเจ๊า ก็พร้อมโดยปริวารมวลหมู่เข้าไปสู่พระสัพพัญญู ก็ถวายข้าวภิกขาหารกับตังปริวารพร่ำพร้อม ยอยื่นน้อมถวายตานแก่พระผู้บาน ปุทธเจ้าพร้อมกับโดยพระอริยสงฆ์เจ้าหมู่ขีดนาว่า นะโมตัสสะ ตราบเถิงปาย แล้วยอถวายโดยบทว่า อิมานิมะยังภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโนภันเต อิมานิภัตตานิ สะปะริวารานิ ปะฏิคคัณหันตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ดังนี้แล้ว พร้อมกั๋นตั้งกำผาถนา เอาต๋ามมักใฝ่แล้วอุทิศนาบุญไปหื้อแก่ญาติกาฝูงอันต๋าย กั๋นพระพุทธเจ้าฉันแล้วก็เตสนาธรรมว่า ธัมมะวะรัง พุทธาติ ปุคคละผู้ใดมีใจ๋เลื่อมใสสร้างอาราม กุฏิวิหารศาลากว้านตานอาสรมโฮงอุโบสถะแก่สมณะเจียงคาน สร้างหนตางเป๋นสถานมีศรัทธาตานจ้อตุงฉัตรตาลปัตรพัดวี ตังผ้าอาบน้ำฝนสบงจีวระเครื่องบริโภคแก่สมณะต๋ามกาลประเวณี เมื่อเดือนจี๋ปี๋ใหม่บ่หื้อได้ขาด ปากั๋นใส่บาตรหยาดน้ำอุทิศไปหา ฝูงอันมรณาต๋ายไปสู่โลกไปหน้า แม่นเขาเจ้าข้าได้ไปตกถอยจ๊าอยู่ในห้องอบาย หื้อได้โป๊ ได้เป๋นเปรตอสุรกาย สัตว์เดรัจฉานเขาก็จักได้ฮับส่วนบุญตานอันได้กระตำไว้ถ้า เขาก็จักว่ายน้ำไปเกิดสุคติสวรรค์เสวยวิมานคำอันผาเสริฐในจั๊นฟ้าเลิศตุสิดา ส่วนตั๋วต๋นต้านผู้ได้หื้อตาน กั๋นว่าม้างปัญจขันธ์ตังห้า ก็จักว่ายน้ำเมือเกิดบนจั๊นฟ้าเลิศตาวติงสา เป๋นพญาอินตากิ๋นสวรรค์เจ้าฟ้า มีนางเตปะกัญญา เป๋นปริวารประมาณว่าได้ 2 หรือตื้อ 5 ล้าน อยู่นานประมาณ 5,000 จาติ กั๋นป๊นจากนางฟ้าก็จักได้ลงมาเกิดเป๋นจักรวรรดิราชต๋นผาเสริฐผาบทวีปจุมปู ก็มีหั้นแลนา แลกแต่นั้นนา ก็ปากั๋นกระตำบุญหื้อตาน ฮักษาศีลฟังธรรมเมตต๋าภาวนาไปทุกวัน บ่ขาดบ่ประมาทละสา ก๋านดับจิตขันธ์อาทากากาศจากมนุษย์จาติหน่อเมืองคน ก็ได้เอาต๋นไปเกิดบนจั๊นฟ้าเลิศตาวติงสา สมกำมักกำผาถนาจุประก๋านก็มีบ่านั้นแลนา โดยกุศละส่วนบุญญาหลายสี อันต้านตังหลายได้ขงขวายกระตำไว้ ขอผายแผ่แก่ญาติกาตังหลาย หื้อป๊นจากตี้ยากภาคตี้ผาน หื้อได้สุขสำราญแต๊ดีหลี ขอหื้อเป๋นหิตานุหิตะพโย จนะแก่ผู้ข้าตังหลายในภาวะจาตินี้และจาติหน้า ตราบต่อเต้าเถิงนิพพาน ต๋ามดังพระพุทธเจ้าเตสนา แก่พญาพิมพิสาร หื้อหายจากสลังสังกานั้นแลนา มหามุนิติตัง ขีญาอันกล่าวยังธรรมเตสน์เตสนา ดวงจื้อว่าเปตะผีก็บังคมสมเร็จเสด็จ ต่อไปก็จะได้สมาเครื่องโปรดตาน อะหัง วันทามิ สังฆะ วัตถุ ทานัง สัพพะโทสัง ขะมะถะ เม ภันเต สาธุ โอกาสะ กาเร สัพพะเยื่องเครื่องโปรดตาน สัพพะบริวารตังหลาย หลากพร้อมทุกภาคนานา บัดนี้หมายมี นายธนวัฒน์และนางคัดวิชา สุสิงห์คำ พร้อมกับโดยญาติกา ปี้น้องจู้คนคน ก็ได้สนองขงขวายตกแต่งพร้อม น้อมนำมายังตุปะบุปผาราชา ดวงดอกข้าวตอก ดอกไม้ลำเตียน และน้ำสุคันโธ ตะกะอันว่าน้ำส้มป่อย อันหอมจื้นจ้อยปอต๋า เปื้อจะขอสมมาคารวะยังเยื่องของตานตังหลายมวลฝูงนี้ หล่อนว่าศรัทธาผู้ข้าตังหลายได้ขึ้นตี้สูง และตี้ต่ำ ออกปากพร่ำตี๋นมือ ขออย่าถือเป๋นโต้ษ ยามเมื่อได้เกี่ยวโกธมารา มนทิน หล่อนว่าศรัทธาผู้ข้าตังหลายได้กิ๋นก่อน และตานลูนบ่ได้แบ่งปั๋นเป๋นปู้น และเป๋นส่วนหัตถ์ขามือด่วน ยุกเอารังเกียจ ได้มัวเมาตกแต่ง ได้คู้เหยียดแข้งและเตียวกาย ของตานตังหลายตกต่ำได้คำย่ำ และติเตียนได้เจียรจากำบ่ชอบ ของตานตกต่ำยอบควรการังเกียจตกแต่งดา แนบห่อบ่ตันได้ผ่อขัดสี ผู้ข้าก็กั๋ว เป๋นว่าจีรโต้ษโผดเตื้อง่ายไก๋ เป๋นอโหสิกรรม เปื้อบ่หื้อเป๋นนิวรธรรม กรรมอันจะแก้มเสียยังสักกะ โมกขะหนตางอันจักไปสู่จั๊นฟ้าและเนรปานของมูลศรัทธาผู้ข้าตังหลายจุคู่จุคน จุน้อยใหญ่จายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สันทิจากัมมัง อสันทิจากัมมัง อตีตะโตสัง อนาคตะโตสัง ปัจจุกัณณะโตสัง สัพพังโตสัง ขมันตุโน ต่อไปกล่าวคำถวายเครื่องไทยทานกัณฑ์เทศน์นะครับ ว่านะโมพร้อมกั๋นสามครั้ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ไทยนาถานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ไทยนาถานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ศรัทธาข้าพเจ้าทั้งหลาย หมายมีนายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ พร้อมด้วยญาติปี้น้อง คณะศรัทธาทุกคน ขอน้อมถวายเครื่องไทยทานทั้งหลายเหล่านี้ แก่พระสงฆ์ ขอพระสงฆ์จงรับเครื่องไทยทานทั้งหลาย เคี้ยวอุทิศกุศล ไปหาญาติพี่น้อง ตี้ล่วงลับทุกคนเทอญ อ้าว ต่อไปเจิญโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ประเคนเป๋นตั๋วแทนปี้น้องศรัทธานาบุญตี้อยู่ตางบ้านตางจองเน่อ ตั้งอกตั้งใจ๋ ก็เดี๋ยวจะได้ฮับปอน เก็บมาต่อนี่ เอายกมาต่อ เออ เอาละ ตั้งจิตอธิษฐาน น้อมจิตน้อมใจ๋รำลึกเถิงป้อแม่ปี้น้อง ญาติวงศา ของใผของมัน อยู่ตางบ้านตางจองเน่อ ก็เดี๋ยวต๋อนนี้ตางป้อเลี้ยงธนวัฒน์ จะได้ประเคนเครื่องไทยตาน ปู๋จากั๋นเตสน์กั๋นธรรม ตึงหมดตึงมวล เป๋นตั๋วแทนปี้น้องศรัทธาตางบ้านตางจองเน่อ เอา มาเปลี่ยนเลย เปลี่ยนเตียง เสื้อกับเกงอะ เดี๋ยวนอน เดี๋ยวนอนคนเดียวเน่อ ในวันนี้ตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ลวดได้น้อมถวายเสนาสนะถาวรวัตถุ ตี้ได้เป๋นเจ้าภาพบูรณะ ติดตาข่าย ตลอดจ๋นปูพรม สร้างห้องน้ำ ห้องสุขา ห้องเก็บของ ตึงหมดตึงมวล ประมาณว่าเสี้ยงงบประมาณ 250,000 กว่าบาท แล้วก็วันนี้ได้ซื้อเตียงนอน ตี้นอนอย่างต่างๆ พร้อมอัฐบริขาร ตลอดจ๋นกั๋นเตสน์กั๋นธรรม ตึงหมดตึงมวลนี่ก็ประมาณ 30,000 กว่าบาท ตึงหมดตึงมวล ก็จะได้น้อมถวายไว้กับวัดวาอาราม อุทิศบุญกุศลหื้อป้อแม่ปี้น้อง ปู่ย่าตายาย เผ่าพันธุ์วงศาเน่อ ต๋อนนี้ไปก็เจิญญาติโยมศรัทธา ทั้งบนมณฑลพิธีตี้นี้ อยู่ตี้บ้านตี้จองเน่อ ตั้งจิตตั้งใจ๋อนุโมทนาฮับปอน ใผจะตานหื้อป้อหื้อแม่ อย่างตี้ตุ๊ลุงได้ประกาศไปตะกี้เน่อ ญาติใผญาติมันตั้งจิตอุทิศกุศลเน่อ ต๋อนนี้จะหื้อปอนโดยรวมทั้งหมดโดย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีเจ้าปัทมมูลศรัทธาเก๊าเหง้าอันหมายมี โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมด้วยครอบครัว ตลอดจ๋นญาติปี้น้องกู้คู่กู้คน และป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน FC แฟนรายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุทุกท่าน ตี้ได้รวบรวมปัจจัยน้อมมาถวายเป๋นตาน ในโอกาสวันพิเศษเดือน 12 เป็งนี้มาจุจอดลอดเถิง บัดนี้ก็ได้โมทนาสาธุฮับเอาแล้ว ขอผละบุญกิ๋นบุญตานตี้ต้านตังหลาย ได้น้อมถวายเป๋นตานตึงหมดตึงมวลนี้ จักอุทิศนาบุญตานได้ผายแผ่ไปจุจอดลอดเถิง เติงยังดวงจิตวิญญาณป้อแม่ปี้น้องอันหมายมีป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจแก้ว พร้อมกั๋นด้วยป้ออุ๊ยแม่หม่อน ญาติวงศา และบรรพชนบรรพบุรุษ ป้อออก ของป้อออกแม่ออกศรัทธากู้คู่กู้คน อันมีปิต๋ามารดาป้อแม่ ญาติปี้น้อง ผัวเมียภริยา ลูกเต้าเหล่าหลาน ญาติโกโหติกา กู้คู่กู้คน ตี้เฮาต้านตังหลายได้ร่วมกั๋นกระตำบุญตานไปเถิงนี้ ขอได้เป๋นพลวปัจจัยไปจุจอดลอดเถิงเติงตันต้านตังหลายเหล่านั้น บ่เต้าแต่นั้นน้อมถวายแถมส่วนนึ่งไปจุจอดป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย พระพรหมเจ้าตี้ ผีหอผีเฮือน เตปาอาฮักเจ้า ต้านต๊าวจตุโลกบาลตังสี่ องค์อมรินทร์พระอินทร์เจ้าฟ้า ยมบาลยมโลกเจ้าตังหลาย ตลอดจ๋นดวงจิตวิญญาณของสัมภเวสีเจ้า อันระเวเหหน ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ไร้ญาติขาดมิตร บ่มีใผกิ๋น บ่มีใผตานไปหาก็ดี สัตว์ตังหลาย สรรพสัตว์ก็ดี ขอผายแผ่บุญกิ๋นบุญตานตังหมดตังมวลนี้ ส่วนนึ่งไปจุจอดลอดเถิง หื้อต้านตังหลายได้มีส่วนบุญส่วนกุศลนี้ ขอหื้อได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขสู่สุคติสวงสวรรค์พระนิพพานเจ้า นั้นจุ่งจะมีผละบุญกิ๋นบุญตานนี้ไปรอดเมื่อเจ๊า ก็ขอหื้อได้เป๋นคาบข้าวงาย ไปรอดเมื่อขวายได้เป๋นแพพันแผ่นผ้า ไปรอดเมื่อล่าเมื่อลุนขอหื้อได้เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เป๋นอลังก๋ารอันประเสริฐ ได้ก๋ายกับเกิดเป๋นยานนาสะเปา คำลำอันใหญ่กว้าง หื้อได้ขี่ข้ามป๊นจากโอฆะวัฏฏะสงสาร หื้อได้เถิงฝั่งก้ำหน้าคือพระนิพพานเจ้า นั้นจุ่งจักมีเตี้ยงแต๊หลี บุญญะรายสีอันหื้อกิ๋นหื้อตานนี้มีมากกว้าง ขอได้เป๋นผลสะท้อน ย้อนมาอภิบาลประทานพรปกปักฮักษาเจ้ามูลศรัทธาอุปาสกะอุปาสิกาต้านตังหลายได้มีความสุขก๋ายสุขใจ๋ หื้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่กิ๋นอยู่ตานก้ำจูบละพุทธศาสนา ไปใจ้ๆ อย่าได้กาดได้ก๋า พยาธิโรคาโรคภัยไข้เจ็บ อุบัติเหตุเพศภัย สิ่งอัปมงคลชั่วร้าย อย่าได้มาก้ำก๋ายราวี อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง 120 ขวบเข้าพรรษา เหมือนกั๋นจุผู้จุคน นั้นจุ่งจักมีเตี้ยงแต๊หลี อะยัญจะโข ทักขิณาทินนัง สังคัมหิสุ ปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติโส ญาติธัมโมจะ อะยัง นิทัสสิโต เปตานะ ปูชาจะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ต๋อนนี้ไปก่อนตี้จะได้อันแผ่เมตต๋า วันนี้เนื่องจากเวลาเฮามีน้อยเนาะ ต๋อนนี้ก็ 3 โมงจะเกิ่ง ก็จะได้นำปาศรัทธาเฮาทำสมาธิจิต ภาวนาปอสมควรแก่เวลา แล้วก็จะได้หยาดน้ำหมายตานเป๋นลำดับไป เจิญทุกท่านเน้อ นั่งทำสมาธิภาวนา น้อมจิตน้อมใจ๋ อธิษฐานบุญพร้อมกั๋นปอควรแก่กาลเวลา เริ่มปฏิบัติ ณ โอกาสบัดนี้ พอควรแก่กาลเวลา ต๋อนนี้ไปก็ ตางป้ออาจ๋ารย์จะได้นำปาทุกท่านเน่อ ได้ร่วมกั๋นแผ่เมตต๋าแบบปื๊นบ้านล้านนาเฮา ณ โอกาสบัดนี้ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โหนตุ เย เตวา อัสมิง ฐาเน ทิกาตา ตีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตากา สุขิตา โหนตุ มุญจันตุ สัพเพ อะญาตากา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริโย ปัจจายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว พุทโธ มังคละสัมพุทโธ ปะทุตตะโม พุทธมังคละมะกัมมะ สัพพะทุกขา ปะมุจจะเร ธัมโม มังคละสัมพุทโธ กัมปิโล ทุตตะโส อะนุง ธัมมะ ละมากัมมะ สัพพะพยา ปะมุจจะเร สังโฆ มังคละสัมพุทโธ ทักขิเณยโย อะนุตตะโร สังฆะมังคละมะกัมมะ สัพพะ โลกา ปะมุญจะเร พุทโธ มัง ยันตุนิมิตตัง อะวะมังคะลัญจะโย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง กันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมัง จะโย สะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อากันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิ มิตตัง อะวะมังคะลัญจะโย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อากันตัง สังฆา เวนะ วินาสะเมนตุ อ้าว ต่อไปวันจันทร์ อ้าว ต่อไปวันตาหลวงพร้อมกั๋นเน่อ วันตามิ พุทธัง สัพพะเมวะโต สังฆัง มัทธะเม ภันเต วันตามิ ธัมมัง สัพพะเมวะโต สังฆัง มัทธะ เม ภันเต วันตามิ สังฆัง สัพพะเมวะโต สังฆัง มัทธะเม ภันเต วันตามิ คารุ อุปัชฌาจาริเย เย สัพพะเมวะ โตสัง ขะมะถะเม ภันเต วันทามิ กัมมะฐานัง สัพพะเมวะ โตสัง ขะมะ เม ภันเต วันทามิ อะระเม ปัตตะสีมัง สัพพะเมวะ โตสัง ขะมะถะเม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกาลัง สัตตานาคะ เทวะโลเก พรหมะโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย สะธา ตุโย อะระหันตะธาตุโย เจติยัง กันดากุฏิง จัตตุรา สีติสหัสเส ธัมมะขันเธ สัพเพสัง ปาทะเจติยัง อะหัง วันทามิ สัพพะโส กาเยนะ วาจายะ วะ เจตสา วา พุทเธ กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคันหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคันหันตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโม ทิตัพพัง สา มินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ ต่อไปพร้อมกั๋นกล่าวกำลาพระเน่อ หันทะคานิ มะยัง ภันเต คัสสามะ พาหุกิจจา มะยัง พาหุกะระณียา ยัสสะถะ นิ ตุมเห กาลัง มัญญะถะ สาธุภันเต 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 ก๋านแสดงพระธรรมเตสนา ก๋านฟังเตสน์ฟังธรรมในวันธรรมสวนะ ในโอกาสวันประเพณีเดือน 12 เป็ง ก๋านพิเศษในวันนี้ ก็เป๋นอันสำเร็จสำเร็จเรียบร้อย เบื้องต้นขอกราบไหว้สากราบขอบพระคุณ ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพระพุทธศาสนา วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ได้เมตตาลิงก์สัญญาณถ่ายทอดเสียงธรรมะสู่ญาติโยมในระบบ FM 104.50 เมกะเฮิรตซ์ ในคราวครั้งนี้เป๋นอย่างสูงยิ่ง ขออนุโมทนากับญาติโยมศรัทธาสาธุชนพุทธบริษัททุกท่าน อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมครอบครัว ตลอดจนสาธุชนญาติโยมคณะศรัทธาวัดวังสิงห์คำก็ดี พี่น้องสาธุชนญาติโยม FC แฟนรายก๋านมรดกธรรมกำเมือง สาธุชนญาติโยมเจ้าภาพเจ้ามูลศรัทธาทุกท่านตี้ได้ร่วมกั๋นบริจาคจตุปัจจัยผ่านมาตางรายก๋าน วันนี้ก็ได้ประชาสัมพันธ์เอิ้นบอกกล่าวเจิญดวงจิตวิญญาณต้านตังหลาย ได้มาโมทนาสาธุรับของกิ๋นของตานตี้เฮาเจ้าข้าตังหลายได้กระตำบำเพ็งในวันนี้ ก็จะได้นำปาดวงจิตวิญญาณต้านตังหลายเหล่านั้น หากแม้นดวงวิญญาณต้านตังหลาย ตกสลัมคำกา ตี้ตุ๊กข์ตี้ยากแห่งหนตำบลใด เปิ้นก็จะได้หลุดป๊นจากตี้ตุ๊กข์ตี้ยากตังผลาญ หากแม้นดวงจิตวิญญาณเปิ้นอยู่สุขสำราญ สวงสวรรค์จั๊นฟ้าพระนิพพานแล้ว ก็จะได้เปื้อเติมแถมแถมสัมปติ หื้อดวงจิตวิญญาณต้านตังหลาย ป้อแม่ปี้น้องวงศาคณะญาติเฮา หื้อได้ยิ่งขึ้นไป สุขยิ่งๆ ขึ้นไป และขอบุญกิ๋นบุญตานตี้เฮาตังหลายได้กระตำบำเพ็ง ได้เป๋นพลวปัจจัยเติมตุ้มเน่อ อภิบาลปกปักฮักษาญาติโยม ศรัทธาสาธุชนทุกท่านทุกคน หื้อได้มีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุขเหมือนกั๋นทุกท่านทุกคน ค่ำคืนวันนี้ยังมีรายก๋านพิเศษแถมรายก๋านนึ่ง ปะกั๋นในคลื่น 96 เมกะเฮิรตซ์ ในรายก๋านวันธรรมสวนะตี้วัดยางกวง วันนี้ปฏิบัติศาสนกิจตลอดวันตลอดคืน ก็ขอบคุณทุกท่านตวย ขออนุโมทนาและขอยุติก๋านกระจายเสียงจากตางสถานีวิทยุเข้าสู่รายก๋านปกติของตางสถานี ณ โอกาสบัดนี้ สาธุ สาธุ สาธุ